that still hanging in the balance. Not the life I want to live, I want to take it all. Standing tall, fear I weighed the person you are. Oh, break out, I've got to see. Spend all my రోజు చేసేటట్టే నరుటో పొద్దున లేసి బ్రేక్ఫాస్ట్ చేస్తాడు. తర్వాత రెడీ అయి వెంటనే కొత్త మిషన్ ని చేయటానికి చాలా ఎక్సైట్మెంట్ తో ఉన్నాడు. మరోవైపు సాస్కే ఇంకా సకురా కకాసి సెన్సే కోసం వెయిట్ చేస్తున్నారు. అప్పుడక్కడికి నరుటో వస్తాడు. లాస్ట్ మిషన్ లో జరిగిన దాన్ని బట్టి నరుటో ఇంకా సాస్కే మంచిగా అయిపోవాలి. కానీ వీళ్ళిద్దరూ ఇంతకు ముందున్నట్టుగానే ఉన్నారు. వీళ్ళిద్దరిని చూసి సకురా తన మనసులో అంటుంది, వెంటనే రండి కకాసి సెన్సే. ఎప్పటిలానే టైం 8 నుంచి 9 అవుతుంది, 9 నుంచి 10 అవుతుంది. అయినా కానీ కకాసి రాలేదు. ఇక మళ్ళీ కకాసి వచ్చి మళ్ళీ అదే స్టోరీ చెప్తాడు. ఇది విని నరుటో ఇంకా సకురా అంటుంది, అబద్ధం. అప్పుడు నరుటో అంటాడు, కకాసి సెన్సే నేను మరొక మిషన్ కి రెడీ అయ్యాను. ఇక నెక్స్ట్ మిషన్ లో నన్ను నేను ప్రూవ్ చేసుకుంటాను. నా లోపల ఫైర్ వస్తుంది సెన్సే. ఇక ఈ రోజు నుంచి నేను సాస్కే కన్నా ముందు ఉంటాను. ఇక ఇప్పటి నుంచి నేనే హీరో అవుతాను. ఎప్పటిలానే నరుటోకి డి ర్యాంక్ మిషన్ మళ్ళీ వస్తుంది. అయితే నరుటో సాస్కేని దాటాలని చాలా ట్రై చేస్తాడు. ఇలా చేయటం వల్ల నరుటో చాలా అలసిపోతాడు. సాస్కే అంటాడు, ఈ టీంలో నువ్వొక ప్రాబ్లం అంతే. ఇది విని నరుటో కోపంగా అంటాడు, నీకు టీం వర్క్ అంటే తెలియదు. అయినా కానీ నువ్వేమనుకుంటున్నావు? నువ్వు అందరికన్నా గొప్ప అని అనుకుంటున్నావా? సాస్కే అంటాడు, నేను అందరికన్నా గొప్పవాణ్ణి కాదు నరుటో. నేను నీకన్నా గొప్పవాణ్ణి, ఇంకా పవర్ఫుల్. ఇదే నిజం. నీకంతగా దమ్ముంటే నేను తప్పని నాకు చూపించు. అప్పుడు కకాసి పైన ఒక పక్షిని చూసి అంటాడు, ఇక చాలు, మీ ఇద్దరు మీ ఫైట్ తర్వాత చేసుకోండి. ఈ రోజుకి ఇది చాలు. నేను ఈ రోజు రిపోర్ట్ ఇవ్వటానికి అకాడమీకి వెళ్తున్నాను. అయితే సరే నేను వెళ్తాను. సాస్కే ఆగు, మనిద్దరం అలా తిరిగేసొద్దామా టైం పాస్ చేయటానికి? నన్ను డిస్టర్బ్ చేసే బదులు నువ్వు ట్రైనింగ్ చేయొచ్చు కదా. నిజమేంటంటే నువ్వు నరుటో కన్నా వేస్ట్. ఇది విన్న తర్వాత సకురా చాలా అప్సెట్ అవుతుంది. నరుటో అంటాడు, సకురా సాస్కేని పట్టించుకోకు, నాతో రా, టీం వర్క్ చేద్దాం. కకాసి సెన్సే వెళ్ళిపోతాడు. అప్పుడే నరుటో వెనకాలకి ఒక విచిత్రమైన బాక్స్ వస్తుంది. ఇక నరుటో ఎక్కడికి వెళ్తే ఆ బాక్స్ అక్కడికే వస్తుంది. అప్పుడు నరుటో కోపంగా అంటాడు, దాసుకోటానికి ఇదొక గబ్బు టెక్నిక్. అసలు ఇలాంటి రాయి ఎక్కడ ఉండదు. నాకు తెలుసు నువ్వు ఎవరో, అందుకే బయటికి రా. అప్పుడు ఆ బాక్స్ నుంచి ముగ్గురు బయటికి వస్తారు. అందులో ఒకరు ముయిగి, మరొక వ్యక్తి పేరు ఉడాన్, ఇక ఇతను కొనహామరు. ఇక వీళ్ళు కలిస్తే కొనహామరు గ్యాంగ్ అవుతుంది. వాళ్ళని చూసి నరుటో అంటాడు, మీరెందుకని మీ తలకి అవి కట్టుకున్నారు? కొనహామరు అంటాడు, మీరప్పుడు కట్టుకున్నారు కాబట్టి నేను ఇప్పుడు కట్టుకుంటున్నాను. దీని వల్ల మీరు ఇంకా హ్యాపీగా కావాలి బాస్. అప్పుడు కొనహామరు సకురాని చూస్తాడు. అప్పుడు కొనహామరు అంటాడు, ఓ బాస్, మీరు మామూలు వ్యక్తి కాదు, తను నీ గర్ల్ ఫ్రెండ్ కదా. ఇది విని నరుటో అంటాడు, నువ్వు చెప్పింది నిజం, తను నా ప్రేమలో పడి చనిపోతుంది తెలుసా. ఇది విని సకురా గట్టిగా నరుటోని కోరుతుంది. అప్పుడు నరుటో దూరంగా వెళ్లి పడతాడు. ఇది చూసి కొనహామరు అంటాడు, నువ్వు చాలా చండాలంగా ఉన్నావు, ఎందుకని నరుటోని కొట్టావు? ఇది విని సకురా అతను కూడా ఒకటి కొడుతుంది. అప్పుడు కొనహామరు అంటాడు, బాస్ తను అసలు మనిషా రాక్షసా? ఈ మాట తను వింటుంది. మళ్ళీ వీళ్ళని కొట్టడానికి సకురా స్పీడ్ గా వస్తుంది. ఇది చూసి ఆ నలుగురు పారిపోతూ ఉంటారు. అప్పుడు కొనహామరు పొరపాటుగా ఒక వ్యక్తికి గుద్దుకుంటాడు. అయితే వాళ్ళు విలేజ్ కి కొత్తగా వచ్చారు. ఆ వ్యక్తి కొనహామరు కాలర్ పట్టుకొని అంటాడు, నరుటో అంటాడు, హే వెంటనే కొనహామరుని వదిలేసాయి. అయితే అతను నరుటో మాటలు పట్టించుకోడు. ఇది చూసి నరుటో స్పీడ్ గా అతని వైపుకి వస్తాడు. అప్పుడు అతను తన వేళ్ళని ముందుకి వెనకాలికే అంటాడు. దీని వల్ల నరుటో కింద పడిపోతాడు. ఇది చూసి నరుటో షాక్ అవుతాడు. అప్పుడు ఆ వ్యక్తి కొనహామరుని కొట్టడానికి చెయ్యెత్తుతాడు. అప్పుడు సడన్ గా ఒక రాయి అతని చెయ్యికి తగులుతుంది. దీని వల్ల కొనహామరు కింద పడిపోతాడు. అయితే అతని రాయితో కొట్టింది ఇంకెవరో కాదు, సాస్కే. నువ్వు ఇక్కడికి కొత్తగా వచ్చావు కాబట్టి ఇక్కడికి వెళ్ళి దొబ్బాయి. సాస్కేని చూసి వాళ్ళు ఈ విధంగా ఫేస్ పెడతారు. అయితే వీళ్ళిద్దరు ఈ విధంగా ఫేస్ పెడతారు. అప్పుడు సడన్ గా ఒక వాయిస్ వస్తుంది, అతను ఏదైనా తప్పు చేస్తే మమ్మల్ని క్షమించండి. అతని గొంతు విని వాళ్ళందరూ షాక్ అవుతారు. మరోవైపు తాడు హోకాగే ఒక మీటింగ్ పెడతాడు. ఆ మీటింగ్ లో సెన్సేలు అందరూ వస్తారు. అప్పుడు తాడు హోకాగే అంటాడు, 1 వీక్ తర్వాత చూనిన్ ఎగ్జామ్ స్టార్ట్ అవుతుంది. ఈసారి ఎగ్జామ్ లో మన విలేజే కాకుండా ల్యాండ్ ఆఫ్ విండ్, హిడెన్ శాండ్,
ఇంకా చిన్న చిన్న విలేజెస్ చెప్పాలంటే హిడెన్ గ్రెయిన్ ఇంకా హిడెన్ గ్రాస్. ఆ విలేజెస్ లో ఉన్న గెనిన్స్ అందరూ ఈ ఎగ్జామ్ లో పార్టిసిపేట్ చేయడానికి వస్తున్నారు. ఈ ఎగ్జామ్ లో ఎవరైతే పాస్ అవుతారో వాళ్ళే చూనిన్ అవుతారు. మరోవైపు ఆ వ్యక్తి అంటాడు, నువ్వు మన విలేజ్ కి చెడ్డ పేరు తెస్తున్నావు. మనం ఇక్కడికి ఎందుకు వచ్చావో నువ్వు మర్చిపోయావా? నన్ను క్షమించండి, నా మీద కోపడకు, వీళ్ళే ఫస్ట్ ఈ కాపు. అతను ఏదైనా తప్పు చేస్తే మమ్మల్ని క్షమించండి. అలా చెప్పి అతను మాయమైపోయి కిందకి వస్తాడు. అయితే ఇతని పేరు కొంకోరో, తన పేరు తమారి. వాళ్ళు వెళ్ళేటప్పుడు సాకురా ఆపి అంటుంది, మీ హెడ్ బ్యాండ్ బట్టి మీరు ల్యాండ్ ఆఫ్ విండ్ హిడెన్ శాండ్ కెళ్ళి వచ్చారు. అయితే మీరు పర్మిషన్ తీసుకొని వచ్చారా? మేము పర్మిషన్ తీసుకొని వచ్చాము. మేము ముగ్గురం గెనిన్. అలానే మేము చూనిన్ ఎగ్జామ్ పార్టిసిపేట్ చేయడానికి వచ్చాము. ఏంటి చూనిన్ ఎగ్జామా అంటే ఏంటి? కొనామెరు అంటాడు. చూనిన్ ఎగ్జామ్ లో పాస్ అయితే గెనిన్ నుంచి చూనిన్ అవుతారు. అప్పుడు వాళ్ళు వెళ్ళిపోతున్నారు. అప్పుడు సాస్కే వాళ్ళని ఆపి అంటాడు, హే మధ్యలో ఉన్న అబ్బాయి, నీ పేరేంటి? నేను శాండ్ విలేజ్ కెళ్ళి వచ్చిన గారా. మరి నువ్వు? నా పేరు సాస్కే ఉచియా. ఇది విని కొంతమంది దూరంగా ఉన్న వాళ్ళు అంటారు, మనం ఆ సాస్కే ఉచియా సంగతి చాలా జాగ్రత్తగా చూడాలి. మరోవైపు తాడు హోకాగే అంటాడు, సరే చూనిన్ ఎగ్జామ్ లో పార్టిసిపేట్ చేసే వాళ్ళ పేర్లు చెప్పండి. అప్పుడు కకాషి సెన్సే వచ్చి అంటాడు, నేను టీమ్ 7 నుంచి సాస్కే ఉచియా, సకురా హరునో, నరుటో ఉజుమాకి, వీళ్ళ ముగ్గురు చూనిన్ ఎగ్జామ్ లో పార్టిసిపేట్ చేస్తున్నారు. నా పేరు కునరాయ్ ఊరి. టీమ్ 8 నుంచి హెనటా హ్యూగా, కిబా ఇనుజుగా, సినో అబురామే, వీళ్ళ ముగ్గురు చూనిన్ ఎగ్జామ్ లో పార్టిసిపేట్ చేస్తున్నారు. నా పేరు ఆసునా సరుతోబి. నా స్టూడెంట్స్ కూడా చూనిన్ ఎగ్జామ్ లో పార్టిసిపేట్ చేస్తున్నారు. ఇది విని ఇరుకా సెన్సే షాక్ అయ్యి అంటాడు, నేను ఇలా జరగనివ్వను. ఇప్పుడు పార్టిసిపేట్ చేసే వాళ్ళందరూ ఇదే ఇయర్ గ్రాడ్యుయేట్ అయిన వాళ్ళు. వాళ్ళందరూ నిజంగానే చాలా నేర్చుకున్నారు. కానీ వాళ్ళు చూనిన్ ఎగ్జామ్ లో పార్టిసిపేట్ చేసి అంత దూరానికి రాలేదు. ఇరుకా సెన్సే, నాకు మీ బాధ అర్థమైంది. కానీ మీరు ఒకటి తెలుసుకోవాలి, ఇప్పుడు వాళ్ళందరూ మా స్టూడెంట్స్. తాడు హొకాకే అంటాడు, నేను డిసైడ్ అయ్యాను, ఈసారి స్పెషల్ ప్రీ టెస్ట్ ఉంటుంది. అప్పుడు కకాషి సెన్సే వాళ్ళ ముగ్గురు దగ్గరికి వచ్చి చూనిన్ ఎగ్జామ్ అప్లికేషన్ ఫామ్ ని ఇస్తాడు. అలానే అంటాడు, నేను మీ ముగ్గురికి చూనిన్ ఎగ్జామ్ లో పార్టిసిపేట్ చేయడానికి పర్మిషన్ ఇస్తాను. మీరు అప్లికేషన్ ఫామ్ ని రేపు స్కూల్లో 3 o'clock కి సబ్మిట్ చేయాలి. ఇక 1 week తర్వాత స్కూల్ లోపల 301 రూమ్ లో మీ చూనిన్ ఎగ్జామ్ స్టార్ట్ అవుతుంది. అలానే బెస్ట్ ఆఫ్ లక్. అలానే మీరు పార్టిసిపేట్ చేయకపోతే నెక్స్ట్ ఇయర్ పార్టిసిపేట్ చేయండి. ఇది విన్న తర్వాత నరుటో చాలా హ్యాపీగా అవుతాడు. కానీ సకురా బాధపడుతుంది. నెక్స్ట్ డే వాళ్ళ ముగ్గురు సబ్మిట్ చేస్తారు. అయితే వెళ్ళేటప్పుడు వాళ్ళు చూస్తారు చాలా మంది గెనిన్స్ విలేజ్ లోకి వచ్చారు. ఇక నెక్స్ట్ డే నరుటో కొనామెరుని కలవటానికి వెళ్తాడు. కొనామెరు నరుటోని వాళ్ళతో ఆడుకోనికే రమ్మని అంటాడు. నరుటో అంటాడు, ఈ రోజు నాకు ఎలాంటి మిషన్ ఇవ్వలేదు కాబట్టి మీతో ఆడుకోనికే వస్తాను. అప్పుడు సడన్ ఒక వ్యక్తి వచ్చి ఆ అమ్మాయిని పట్టుకొని వెళ్ళిపోతాడు. నరుటో కూడా ఫాలో అవుతాడు. తర్వాత తను ఉన్న చోటుకి వస్తాడు. అప్పుడు ఆ వ్యక్తి అంటాడు, తాడు హొకాగే దగ్గర ఒక స్క్రోల్ ఉంది. ఆ స్క్రోల్ ని నువ్వు నాకు తెచ్చి ఇవ్వాలి, లేకపోతే ఈ పిల్లని చంపేస్తా. అప్పుడు అతను మళ్ళీ వెనక్కి తిరిగి చూస్తాడు. అక్కడ పిల్ల ఉండదు. అయితే నరుటో తన సాడక్లోన్ తో రీప్లేస్మెంట్ చూస్తూ యూజ్ చేసి ఆ పిల్లని కాపాడాడు. అప్పుడు అసలైన నరుటో అతన్ని పట్టుకుంటాడు. అప్పుడు అక్కడికి కొనామెరు వస్తాడు. అయితే నరుటో మళ్ళీ చూసినప్పుడు అతను కూడా రీప్లేస్మెంట్ చూస్తూ యూజ్ చేసి పారిపోయాడు. తర్వాత సాస్కేతో ఫైట్ చేయడానికి వెళ్తాడు. అప్పుడు సాస్కే గట్టిగా కొడతాడు. అప్పుడు ఆ వ్యక్తి వెళ్ళిపోతాడు. ఇక రాత్రి అయిన తర్వాత కకాషి దగ్గరికి ఆ వ్యక్తి వస్తాడు. అతను ఇంకెవరో కాదు, ఇరుకా సెన్సే. నన్ను క్షమించు కకాషి, ఒకప్పుడు వాళ్ళందరూ నా స్టూడెంట్స్. ఇప్పుడు వాళ్ళందరూ చూనిన్ ఎగ్జామ్ రాయటానికి రెడీ అయ్యారు. 1 week తర్వాత చూనిన్ ఎగ్జామ్ లో పార్టిసిపేట్ చేయడానికి అందరూ వస్తున్నారు. అయితే ఏ రూమ్ లోనైతే ఎగ్జామ్ స్టార్ట్ అవుతుందో ఆ రూమ్ లోకి ఎవరిని రానియకుండా 2 పిల్లలు ఆపేశారు. మీరేమనుకుంటున్నారు? మీలాంటి వీక్ గాళ్ళు ఎగ్జామ్ రాయగలరా? పారిపోండి. చూనిన్ ఎగ్జామ్ మీలాంటి వాళ్ళకి కాదు. అలానే మీరు మమ్మల్ని ఓడించలేరు. చాలా మంచి పిల్లలు, పక్కకి వెళ్ళిపోండి. అయినా కానీ రూమ్ నెంబర్ 301 కాదు, 201. సకురా చెప్పు. సకురా అంటుంది, అవును ఇది 2nd floor రూమ్ నెంబర్ 201. కాబట్టి నేను 3rd floor 301 రూమ్ కి వెళ్ళాలి. అచ్చా, మరి నువ్వు నాతో ఫైట్ చేస్తావా? అప్పుడు తను సాస్కే మీద అటాక్ చేస్తాడు. అప్పుడు సాస్కే కూడా అటాక్ చేస్తాడు. అప్పుడు రాక్లీ వచ్చి వాళ్ళిద్దరిని ఆపేస్తాడు. ఇది చూసి సాస్కే షాక్ అవుతాడు. ఎందుకంటే అతను ఒక్కసారిగా అతని అటాక్ ని ఆపేశాడు. అప్పుడు సాస్కే, నరుటో, సకురా వెళ్ళిపోతారు. ఇది చూసి ఆ 2 పిల్లలు అసలైన రూపానికి వస్తారు. వాళ్ళంటారు, వీళ్ళు నిజంగానే చూనిన్ ఎగ్జామ్ రాయగలరు. సాస్కే 3rd floor కి వెళ్ళేటప్పుడు తన మనసులో అంటాడు, చూనిన్ ఎగ్జామ్ లో చాలా ఇంట్రెస్టింగ్ గా జరగబోతుంది.
సో ఈ వీడియోకి ఇంతే ఫ్రెండ్స్. ఒకవేళ మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలానే కింద కామెంట్లో రాయండి. ఇక ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ ని చూడటానికి ఛానల్ కి సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ని క్లిక్ చేయటం మర్చిపోకండి. ఇక ఈ వీడియోని మీ ఫ్రెండ్స్ కి షేర్ చేయటం మర్చిపోకండి. నేను మళ్ళీ ఒక ఇంట్రెస్టింగ్ వీడియోతో మిమ్మల్ని కలుసుకుంటాను. ఇక మీ అందరికీ థ్యాంక్స్ ఫర్ వాచింగ్. I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing